నీతో అవసరం తీరిపోయిందని నిన్ను దూరం పెడుతున్నారా? దుఃఖిస్తూ బ్రతుకు ఈడ్చుకొస్తున్నావా? నువ్వు బ్రతికే జీవన విధానం ఎలా ఉండాలంటే, నువ్వు గుర్తొచ్చిన ప్రతిసారి ఇంత గొప్ప వ్యక్తినా నేను విడిచిపెట్టింది అని ఎదుటి వ్యక్తికి అనిపించేంత ఉన్నతంగా నీ ఆలోచనలు, నీ జీవితం కొనసాగాలి. అంతేకాని ఏడుస్తూ తల్లడిల్లిపోయి ఉన్న చోటనే ఉంటూ వారి జ్ఞాపకాలతో కుంగిపోకు. దాన్ని చూసి వాళ్ళు మరింతగా ఆనందపడతారు. అలాంటి జీవితం మనకెందుకు చెప్పండి? మనల్ని వద్దనుకున్నటువంటి వాళ్ళని మనతో ఒక చిన్న పరిచయం కోసం వెంపర్లాడుతూ ఉండేలాగా మన జీవన విధానాన్ని మార్చుకుందాం. మంచి మంచి ప్రణాళికలతో మన వ్యక్తిత్వాన్ని రూపుదిద్దుకుందాం. అంత అద్భుతమైనటువంటి విధానంతో మీ జీవన ప్రణాళికలు కనుక ముందుకు వేస్తే, మిమ్మల్ని వదులుకున్నందుకు జీవితంలో వారే పశ్చాత్తాపపడుతూ ఒక్క మాట మీతో మాట్లాడాలని పరితపిస్తూ ఉంటారు. అలా ఉండాలే తప్ప మనల్ని వదిలేసినటువంటి వాళ్ళని పదే పదే గుర్తు చేసుకుంటూ దుఃఖిస్తూ జీవితాన్ని తడబాటుకి గురి చేసుకుని తల్లడిల్లిపోతూ ఉన్న చోటనే ఉండిపోవద్దు. ఆదర్శవంతమైనటువంటి జీవితాన్నిగా నీ జీవితాన్ని మార్చుకునే సత్తా నీలో ఉంది, కాదంటావా?